가능성 있어 보이. 내 방금까지 세 발 낙지. 위치장에 갇히게. 좀 더 위로. 아 늦게 오는데. 오야 근데 괜찮았어. 과연 그냥 가볍게 툭. 아 왼손잡이 왼손잡이. 카메라 감독님들이 환호성을 지르고 있는데요. 오. 이대로 나가. 오케이 집중. 버려도 되죠? 근데 이게 어떻게 이렇게 가? 그러니까 이 약간 랜덤이야 이거. 아 까비. 형 고양이야?